มีอันใดที่มันเป็นบุญ อันใดที่มันเป็นกุศลก็เฮ็ดไปเถอะ บ่ต้องไปหลักการอิหยังมากมาย เพียงแต่ในหัวใจ ในความรู้สึกของเฮาเอง คือบ่มีความคิดในการเบียดเบียน ทำลายผู้ใดผู้หนึ่ง ทั้งคนและสัตว์ ให้เสียชีวิตและทรัพย์สิน ก็เฮ็ดไป ซ่อยเหลือคนได้ก็ซ่อยไป ซ่อยเหลือสัตว์ได้ก็ซ่อยไป ให้ทานทั้งคนและสัตว์ ภิกษุ สามเณร สมณะ ชีพราหมณ์ทั้งหลายก็เฮ็ดไป เฮ็ดไปนี่เฮ็ดแบบบ่เอา เฮ็ดแบบบ่หวัง บ่หวังในความอยากได้ และอยากเป็น อยากได้ความร่ำความรวย หรืออยากได้ยศถาบรรดาศักดิ์ อันนี้คำว่าอยากเป็นก็คือเป็นผู้มีอำนาจ เป็นผู้มีอันนั้นอันนี้หลายๆ อย่างนั่นแหละ เป็นเครื่องรั้งเฮาอันนั้น จั่งว่าพาเฮ็ดเบิดซุอันซุแนว อันใดในสิ่งที่สำคัญในพุทธศาสนา ก็นำมาแล้วก็พาหมู่เฮ็ดไป คือจั่งซี้ล่ะ ในวันจุติจิต คือพระพุทธเจ้าของเฮาเนี่ย เป็นเทพสันดุสิตเทพบุตร จุติเคลื่อนที่จากดุสิตคาลัย เข้าสู่พระครรภ์มารดาจั่งซี้ เรียกว่าปฏิสนธินะ เข้าสู่กายเนื้อ มีความสำคัญในการว่าเป็นมื้อหนึ่งที่เป็นมื้อระลึกนึกถึงบุญคุณของมารดาบิดามหาศาลอันนี้ นี่แหละ ตอนนี้เฮาสามารถกระทำสิ่งใดไว้ กระทำไป บางคนบ่เข้าใจว่า เฮาคิดว่ามีแต่พ่อแต่แม่ ในชาตินี้มันบ่แม่นเด้ มันมีมาบักหลายคักแล้วเด้ มีมาหลายคักแล้ว แต่ว่าสิเป็นพ่อเป็นแม่กันไปตลอดทุกภพทุกชาติ มันก็เป็นไปบ่ได้ บางทีความเห็นมันก็ต่างกัน ความเห็นต่างกัน เอิ้นว่ากรรม จิตเจตนา บางทีความสมรู้ร่วมคิดนำกันก็บ่เข้ากัน เลยเฮ็ดให้บ่ได้เป็นไปนำกันตลอด นั่นแหละ คนที่พ่อแม่ยังมีชีวิตอยู่จั่งซี้ ก็บ่แม่นว่าสิบ่ทำบุญอุทิศให้มารดาบิดาเด้ ที่ผ่านมาแล้วมันก็นับบ่ได้อยู่แล้ว ส่วนพ่อส่วนแม่จั่งซี้ ก็ทำเพื่อพ่อเพื่อแม่คือกันเด้ เป็นทอดๆ ไปเด้ แม้ว่าพ่อแม่เฮาตอนนี้เฒ่าแก่ชราลงแล้ว แต่ว่ายังทั้งคู่ พ่อแม่ก็ต้องทำหาพ่อแม่เจ้าของคือกัน มารดาบิดาเฮาตอนนี้ก็เดียว คนรุ่นใหม่ โค้ก ไอดีแมงแท้ สำหรับผู้ ทั้งการชำระหนี้สงฆ์ทั้งเบิดเลย อยากให้พากันสร้างพระองค์ใหญ่ หน้าตัก 4 ศอกขึ้นไปนี่ ที่เฮาตอนนี้ พระเฮาก็ได้สำเร็จแล้ว สร้างมาแล้ว ในจำนวนราคา 150,000 เขาก็เอาพระมาส่งแล้ว เพื่อเป็นการชำระหนี้สงฆ์อย่างหนึ่ง อยากจะให้ทุกคนร่วมเป็นเจ้าภาพ บ่ว่าสิมากสิน้อย ได้เสมอกัน แต่ก็ขอให้เป็นพระองค์ใหญ่ 4 ศอกขึ้นไป ชำระหนี้สงฆ์แต่ละรอบ แต่ละปีนี่คือมันหายเลย แต่ว่าอย่าเฮ็ดใหม่ เฮ็ดใหม่อีกมันก็หนี้อีกเด้ เหมือนกับคนไปยืมหนี้ ใช้หนี้เขาเบิดแล้ว ก็ไปยืมใหม่อีก มันก็เป็นหนี้ใหม่อีก ก็เลยต้องพาชำระทุกปี พาทุกปี ปีนี้เฮา ในพระพุทธรูปเฮาที่สร้างมาแล้วเนี่ย ในนามของธรรมเจดีย์ ในนามของตุสะเจดีย์นะ สิเอาไป ไว้ที่วัดป่าหุบใหญ่ หลวงพ่อพระอาจารย์นนท์นะ เอาไปไว้พุ้น เพิ่นก็เป็นวัดขึ้นมาใหม่ แล้วก็เป็นสถานที่ที่เฮาอยากให้หมู่ภิกษุสงฆ์ของเฮาเองไปภาวนาอยู่พุ้นนำ เพราะว่ามันเป็นเขา มันมีป่ามีเขากว้างขวางนำแน่ แล้วก็สิได้รับความปกป้องคุ้มครองจากหมู่คณะสงฆ์ทางนั้นนำ ถ้าสิไปโดยลำพังมันก็อันตรายหลายอย่าง อันตรายกับคน กับเจ้าของไม้ เจ้าของป่าไม้นั่นแหละ ถ้าอยู่ทางพุ้นแน่ก็ยังพอได้รู้จักกัน ยังพอคุยกันได้ รักษากันได้ ปีนี้สิเอาพระพุทธรูปหน้าตัก 4 ศอกนี่แหละ ไปไว้พุ้นนะ เฮาขยายไปเรื่อยๆ คือว่านั่นแหละ ขยาย เผยแพร่ หรือรักษา หมู่นี่แหละ ไปเรื่อยๆ ยังว่าเลยอยากว่า บ่อยากให้สร้างไผสร้างมันองค์น้อยๆ ดอก เอาทีเดียวมันจบโลดนะ คือหน้าตัก 4 ศอก 60 นิ้วนี่ ทีเดียวโลด แต่ละปี แต่ละปี แล้วว่าทุกคน เวลาโอนเงินจากร่วมสร้าง คนละบาท 2 บาท หรือเท่าใดก็แล้วแต่ ข้าพเจ้าขอตั้งจิตเจตนาในการร่วมสร้างพระพุทธปฏิมากร อันเป็นสัญลักษณ์แห่งทุสเจดีย์หรือธรรมเจดีย์ ในวันจุติจิตนะ ขึ้น 15 ค่ำเดือน 7 เพื่อถวายเป็นพุทธบูชา และในการชำระหนี้สงฆ์ที่ข้าพเจ้าได้ล่วงเกินมาแล้ว ทั้งที่จำได้และทั้งที่จำไม่ได้ ด้วยจำนวนปัจจัยแห่งนี้ ขอเป็นผู้มีส่วน ขอเป็นผู้ได้ร่วมก็ได้ ข้าพเจ้าขอร่วมสร้างนะ เพื่อชำระหนี้สงฆ์และอุทิศส่วนบุญกุศลให้แด่มารดาบิดาของข้าพเจ้าที่มีมาแล้วในอดีต จนถึงปัจจุบัน ณ ขณะนี้ สาธุ นี่ ให้คิดแบบนี้เด้อ ให้คิดแบบนี้ ตั้งจิตไว้แบบนี้ สำหรับคนที่โอนเงินมา ทั้งที่มาได้และบ่มาได้นั่นแหละ ให้แบบนี้ สำหรับพระ ตอนนี้เฮาก็เอาผ้าคลุมไว้อยู่ ย้านฝนตก ฝนตก ก็อยู่หน้าพระใหญ่นั่นแหละ เป็นหน้าพระใหญ่ 100 นิ้วนั่นแหละ ถ้าสร้างไผสร้างมัน มันก็สิบ่มีหม่องเก็บ หม่องมีหม่องไว้ เพราะว่าเฮาสร้างแต่ละหม่อง เฮาสิสร้าง เฉพาะว่ามีบุคคลที่เข้าไปทำการสักการะบูชากราบไหว้ สร้างใส่สำหรับสถานที่มีภิกษุสงฆ์ อุบาสกอุบาสิกาผู้ปฏิบัติธรรมเข้าไป ถ้าบ่มีเข้าไป เฮาบ่สร้าง ก็จักสิสร้างไปหยัง บ่มีการปฏิบัติบูชา ก็บ่สร้าง คือจั่งผู้เขามีจิตเจตนาจำนงเอาไว้ว่า ถ้าหลวงพ่อต้องการพระพุทธรูปองค์ใหญ่ ก็ให้บอกทางโรงหล่อพระได้เลย คือเขาแจ้งมาว่าเขาสิสร้างมาให้ บ่ทันได้เอา เพราะว่าสถานที่ที่ขอมานั่น บ่มีคนปฏิบัติ พระอยู่ในหั้นก็บ่ปฏิบัตินะ ภิกษุสงฆ์ในหั้น บ่ทันว่าพระ ตลอดอุบาสกอุบาสิกาก็บ่ปฏิบัติ ก็เลยว่ามันบ่มีเครื่องบูชา คำว่าบูชาของเฮาคือเอาปฏิบัติเด้ เอาปฏิบัติ มีการสวดมนต์ทำวัตร มีการฝึกหัดปฏิบัติ มีการสั่งสอนแสดงธรรมอยู่ตลอด จั่งซี้ จั่งสิให้ สิเอาไปตั้งไว้อ้างคนซื่อๆ เฮาบ่ไปเด้ บ่มีความหมายหยัง นั่นแหละ ก็เลยว่าบ่ทันได้รับ บ่เอา แต่ว่าตอนนี้ในสถานที่วัดป่าหุบใหญ่อาภากาโลนั่นน่ะ แม่นบ่หึ วัดหลวงอาจารย์นนท์ อาจารย์นนท์ วางได้ก่อน ฉายาเพิ่นไหม มีผู้ใดจื่อได้บ่ อาภากาโลบ่หึ ฮะ ขันติพาโล ผู้มีความอดทนใหญ่ ขันติพาโล ผู้มีกำลังแห่งความอดทน เฮาว่าซื่อๆ ดอก เฮาพาโลเองดอก อาจารย์นนท์ ขันติพาโล วัดป่าหุบใหญ่ อาภากโร ก็หมายความว่าครูบาอาจารย์เพิ่นอีกองค์หนึ่ง หลวงพ่อฉลวย อาภากโร เป็นผู้พาเฮ็ดนะ เขาเจ้าก็เลยตั้งชื่อไปตามนั้นแหละ เป็นการระลึกถึงคุณของครูบาอาจารย์นะ ผู้พาเฮ็ด ผู้พาสร้างนำ บ่ผิด อันนี้ดีมาก นั่นแหละ เฮาสิเอาพระพุทธรูปองค์นี้ หน้าตัก 60 นิ้วนี้ ซึ่งเป็นพระขาวใส เรียกว่าพระแก้วขาวใส ทรงจักรพรรดิ บ่ทันได้แกะออกมาซื่อๆ ฝนตกมาก็ต้องแล่นเอาผ้ามาหุบไว้อีก ผู้ใดสิร่วมก็ร่วมมานะ บ่อยากให้สร้างผู้ละองค์ละองค์แบบน้อยๆ หรือเอามันเทื่อเดียวแล้วเบิดโลด หน้าตัก 4 ศอกขึ้นไปอยู่แล้ว นั่นแหละ สิร่วมก็ร่วม หนึ่ง เป็นการบูชาคุณพุทธเจ้า แล้วก็เป็นธรรมเจดีย์ เป็นดุจดังว่าตัวแทน หรือเป็นผู้ประทานธรรมให้ หรือเอิ้นว่าธรรมเจดีย์ ทุสเจดีย์ สร้างอุทิศตรงกับพระพุทธเจ้าทุกพระองค์พร้อมเด้ ว่ามันส่ำหนึ่งเด้ นั่นแหละ อุทิศส่วนบุญกุศลตัวนี้เพื่อหยัง มารดาบิดานี่ ในการต่อไปเพิ่นบ่ทันได้พ้น มารดาบิดาใน 7 ชั่วโคตร จะได้มีร่างกายอันแข็งแรงสมบูรณ์ บ่ง่อยเปี้ยเสียขาปัญญาอ่อน เป็นคนที่ปกตินะ โดยร่างกาย แล้วก็เฮาสร้างทรงจักรพรรดินี่ก็อาศัย มันเป็น สิว่าว่าจั่งใดล่ะ มันเป็นอิหยังที่เฮ็ดให้เกิดฤทธานุภาพ โดยอานุภาพของคำว่าจักรพรรดิมันสิคุ้มกว่ากัน เป็นผู้มีเครื่องปกปักรักษาตัวเอง หรืออำนาจจั่งซั้นละ บ่ถืก เพิ่นก็สิ คนก็รังแกเพิ่นยาก หรือรังแกบ่ได้จั่งซี้นะ คำว่าจักรพรรดิมันยิ่งใหญ่อยู่แล้ว เป็น ลืมชื่อแล้วล่ะ เป็นอิหยังที่ครอบคลุม คนอื่นก็เข้ารังแกยาก แต่คำว่าจักรพรรดินี่นะ เขาเอิ้นมายาศาสตร์ นี่แหละ มายาศาสตร์ เป็นการข่มขวัญอันหนึ่ง แต่ว่าบ่แม่นข่ม แต่ว่าเป็นการป้องกันตนเองนั่นแหละ มายาศาสตร์ หรือยุทธศาสตร์ การนักรบ หรืออีกอย่างหนึ่ง เว้าเทียบ ถ้าเป็นนักรบ ก็เรียกว่าตำราพิชัยสงคราม อย่างจั่งซี้ละ เว้าบ่ถืก ลืมแล้วล่ะ ชื่อมันก็เลย นั่นแหละ ชำระหนี้สงฆ์ อุทิศบุญให้แด่มารดาบิดา ปีหนึ่ง ปีหนึ่งเฮาก็เฮ็ดองค์ใหญ่ๆ จั่งซี้ทุกปีอยู่แล้ว แต่ว่าเฮาสิต้องการให้หายเบิด หายเบิดแต่ละปี บ่มี เฮาไปเป็นหนี้สงฆ์ยามใดก็บ่มีไผรู้เนาะ บางทีเฮาก็ไปตามวัดตามวานั่นแหละ เข้าไปไหว้พระในวัด แล้วก็ไปจุดธูปเขาเจ้า ไปจุดเทียนเขาเจ้า ไปใช้ห้องน้ำมั่ง นี่นั่นมั่ง หลายๆ อย่างที่เข้าห้องน้ำ หรือชาร์จแบตเตอรี่ เปิดไฟ มื้อนี้ บางทีก็ไปหยิบเอาคอลอแคแลในวัดออกมา แต่ว่าบ่รู้โต แล้วก็เป็นแบบนั้นแหละนะ บางพวกก็ไปขายของ เห็นบ่ ไปขายของ ขายเป็นตลาดไปแล้วนะ บางวัดก็ดี จั่งซั้น ก็ไปจ่ายค่าที่อยู่เด้ล่ะ ชำระอยู่เด้ล่ะ ก็ยังบ่แม่น เข้าใจบ่ล่ะ ยังบ่ถูกต้อง ก็เลยพาชำระหนี้สงฆ์ เฮ็ดไป ผู้ใดอยากร่วมเฮ็ดก็เฮ็ด บ่เฮ็ดก็ซ่างนะ เฮาก็เฮ็ดของเฮามาจั่งซี้ อย่างหนึ่ง ในมื้อนั้นก็สิมีการ ในวันที่ 31 เนาะ 15 ค่ำเดือน 7 กับอัน 15 ค่ำเดือน 6 มันทบกันเด้ ปีนี้ มันเขาเอิ้นหยัง แฝดสองหนบ่ สามหนบ่ นานๆ ปีสิมีเทื่อหนึ่งดอก แนวจั่งซี้ มันเป็นปกติอันนี้ ประสูติ ตรัสรู้ ปรินิพพาน จุติ เลยมารวมเป็นมื้อเดียวกัน ในปีนี้เด้ เฉพาะปีนี้เด้ เป็นปีพิเศษ เห็นบ่ เฮาฮ้อนพิเศษคือกันปีนี้ เจอปรากฏการณ์เอลนีโญ ดวงอาทิตย์ใกล้โลกที่สุด เสือกมาเจอภาคเฮาอีกต่างหากเนาะ หลายๆ อย่างที่พาเฮ็ดนั่นแหละ ล้วนแล้วแต่ว่าเฮ็ดเพื่อให้สละความเห็นแก่ตัวของตัวเอง เพื่อบ่ให้ความยึดมั่นถือมั่นในตนเอง ในสิ่งในของ เพราะว่าสิเป็นทานสิ่งใดก็ตาม อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลของทาน อย่ามุ่งการสั่งสมทานแบบโลกุตตรทาน จักว่าล่ะ ทานที่บ่ยึดติดในโลก ทานเหนือโลก ทานอันให้เข้าถึงโลกุตตรธรรมได้ โลกุตตรทาน โลกุตตรธรรม คือบ่เข้าไปยึดมั่นถือมั่นในผลของทาน ทาน 100 หมื่นแสนล้านก็แล้วแต่ บ่ให้ไปแลก นี่ก็เลยเอิ้นว่าโลกุตตรทาน ถ้าแลกของ คนเฮาก็แลกหยัง ยศถาบรรดาศักดิ์ แลกอำนาจ แลกตำแหน่ง แลกความรวย แลกความบ่เจ็บบ่ป่วย แลกความหนุ่มความสาว แลกความไปสวรรค์ แม่นบ่ล่ะ มันเลยติดอยู่ในโลก มันติดในโลกก็แบบนี้ แต่ว่าทานแบบโลกุตตรทานนี่คือทานที่เหนือโลก ทานที่บ่ติด บ่ยึดติดในโลก คือบ่อยากได้นั่นแหละ โลกนั่นแปลว่าผู้ยังข้องอยู่ อยากว่าโลกนั่นข้องเกี่ยวอยู่กับอารมณ์ที่พอใจ หรือปกพร่องอยู่ คำว่าพร่อง มันบ่เต็ม มันบ่อิ่มนั่นแหละ เข้าใจบ่ล่ะ พร่องอยู่ตลอดกาลทุกเมื่อ คำว่าโลกนี่ บ่แม่นโลกคูรูเป็นก้อนโลกเด้ คนนี่แหละโลก เข้าใจบ่ล่ะ คนนี่แหละสัตว์โลก คนนี่แหละสัตว์โลก แต่ว่าเฮาทานนี่ต้องทานแบบโลกุตตรทาน ทานที่เหนือโลก ทานที่ไม่ยึดติดอยู่ในโลก จึงบ่ให้หวังผลในทาน บ่มีความคิดนึกในความอยากได้ดีมีเป็นหยัง ในสิ่งที่ทาน อย่าทานแลกของ อย่าทานเพิ่มทุกข์ อย่าทำบุญเพิ่มบาป โดยอาศัยชื่อมันว่าบุญนะ ได้พาเฮ็ดไปจั่งซี้ละ เพื่อให้เห็นทุกข์เห็นโทษ เห็นโทษของความเข้าไปยึดมั่นถือมั่น ยึดมั่นอยากได้ ตัณหาคือความอยาก อุปาทานคือความยึด อยากได้แบบนั้น อยากเป็นแบบนี้ คือคนทานทั้งหลายนั่นน่ะ 100 1,000 แสนล้านก็ตาม สาธุเด้อโลด ผู้ข้าจะเจ็บจะปวดจะป่วยมั่ง ผู้ข้าอายุยืนมั่ง บ่เห็นบ่พวกเฒ่าๆ นั่นน่ะ เขาเจ้าไปยากมายากเนาะ 150 60 ปีให้กูแหน่แม้ มันจักได้ยืนหลายเนาะ เข็นใส่รถไป เข็นใส่รถมา เคลื่อนไหวด้วยตนเองก็ยังบ่ได้ เดี๋ยวมันบ่เห็นบ่เนาะ บ่เห็นความทุกข์ บ่เห็นโทษของการเกิดบ่ คนที่บ่เป็นโรคเลยก็มีพระพาหิยารุจิริยะน่ะเนาะ 160 ปีพุ้นเด้ เพิ่นบ่ป่วยจักเทื่อมันก็ดีตั๊วนั่นน่ะนะ แต่บ่อยากป่วยก็อย่าไปรังแกเบียดเบียนไผตั๊ว จั่งซั้นแหละ หลายอย่างอยู่ดอก เดี๋ยวพาเฮ็ด เฮ็ดไปนี่ก็เฮ็ดไปตายละ บ่ได้เฮ็ดไปเป็นหยังเด้ เฮ็ดไปซ้ำตาย แต่บ่ ถ้าบ่เฮ็ดความดีแล้ว ความชั่วบ่หาแต่เฮ็ด มันก็เป็นของมันอยู่ในสัญญา อยู่ในความจำ อยู่ในความเป็นปกติเคยชิน คนทำดีก็เลยต้องฝืน ฝืนกระทำอยู่นี่แหละ ไป สำหรับคนที่ว่า อันพวกอยากตั้งโรงทานก็แจ้งความประสงค์มาในมื้อนั้นนะ แจ้งแอดมินเขานั่นแหละ สิตั้งโรงทาน ทานหยังก็ล้วนแล้วแต่เป็นอยู่ในนามแห่งสังฆทานใหญ่เหมือนเดิม อันที่ทานนี่คนก็เอิ้นว่าสังฆทานเหมือนเดิม บ่แม่นว่าแต่พระสิเอาดอก เฮ็ดจั่งใดมันก็เอาตัวหนึ่งมาให้พระอยู่แล้วล่ะ เป็นผู้นำนะ แจ้งความประสงค์มา ให้เขา เป็นหยังคือให้แจ้ง ก็ให้เขาจัดสถานที่ให้ตั๊ว ให้มันพอกันเนาะ คนที่ปีหนึ่งมีเทื่อเดียวหนึ่ง แต่ว่าปีนี้พิเศษขนาด ทั้งถูกวันเสาร์อาทิตย์พร้อม ทั้งถูก 15 ค่ำเดือน 7 กับ 15 ค่ำเดือน 6 รวมเป็นมื้อเดียวกันได้เนาะ จั่งซั้นแล้ว แล้วก็มีวันหยุดยาวนำ เป็นโอกาสที่ดีมากๆ ส่วนเศรษฐกิจมันก็เป็นจั่งซั้นแหละ เป็นปกติของมันอยู่หั่นแหละ คือน้ำมันขึ้นแพง เหล้าขวดละ 100 ก็ยังพากันซื้อกินอยู่ดอกเว้ย ว่าน้ำมันแพงลิตรละ 50-60 บัดเหล้าขวดละ 100 กันซื้อกินอยู่ไหม เนาะ แพงปานใดก็ซื้อ ยาสูบนี่ก็ซองละเท่าใดเดี๋ยวนี้ 100 กว่า 200 พุ้นเด้ บ้าเอ้ย แพงขนาด เฮาก็สูบคือเก่าหั่นแหละ แม่นมันสิซองละหมื่นก็สิสูบแม่งคือเก่าแหละ ตั้งใจไว้แล้วว่ากูต้องสูบจนตาย บ่คิดว่าสิเซาเด้เนาะ เห็นบ่ ตัดสินเฮา สูบคือกัน เข้าข้างกันเอง สูบแม่งตายแล้ว กูสูบมาโดนแล้ว จั่งว่าพาเฮ็ดอันนั้นอันนี้ เฮ็ดนี่เฮ็ดเพื่อละ เฮ็ดเพื่อสละ เพื่อให้เห็นความยึดมั่นถือมั่นของตัวเอง เพื่อให้สะเทือนใจของตัวเองเองนั่นแหละ หลายอย่างอยู่ดอก ของที่สินำมาทานก็แนะไว้ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย และเครื่องอำนวยความสะดวกต่างๆ จิปาถะ แล้วแต่ผู้ใดมีอันใดก็เฮ็ดไป อันนั้นคนบ่มีหยังก็น้ำขวดหนึ่ง ข้าวปั้นหนึ่ง ขนมไข่ก้อนหนึ่ง ได้ทั้งนั้นเด้อ บ่แม่นของน้อยเด้อ สมัยแต่กี้คนบ่ได้มีของทานหลายปานนี้เด้ สมัยโบราณ สมัยพระพุทธเจ้าเฮามีชีวิตอยู่ ข้าวทัพพีเดียวหนึ่งเด้ บางทีก็แป้งจี่ ปลายข้าว ฮ่ำ มื้อนี้แหละ คลุกกันกับข้าวปลายหรือปลายข้าวนั่นแหละ เอา เกลือก็หายากเด้แต่กี้ บ่แม่นธรรมดาเด้ เกลือนี่แพงคือหยังนี่ นั่นแหล้ว พอแต่ได้ใส่บาตรพระพุทธเจ้าหรือพระสงฆ์ก็ตามแต่กี้ ส่ำนั้นหนึ่งเด้ ผลบุญกุศลก็ยังไปอย่างยิ่งใหญ่มหาศาล เพราะว่าเขาเจ้าทานแบบบ่หวังผลในทาน บ่มีจิตผูกพันพร้อม แล้วก็อุทิศตรงๆ พร้อม หลายอย่างอยู่ดอก ทานก็เพื่อว่าเป็นบันไดในการก้าวย่างขึ้นไป คนเฮาเวลาทานสิ่งนั้นสิ่งนี้ มันก็สิถือว่าเป็นของเจ้าของ กับอีกอย่างหนึ่ง อวดอ้างว่าของเจ้าของ บ่อยากให้ผู้ใดมารังแกข่มเหงเจ้าของ หรือลบหลู่ดูถูกเจ้าของ ถ้ามันเห็นโทษของการยึดมั่นถือมั่นในคำว่าตัวกูของกูแล้ว แล้วก็ถ้ามันเห็นความสำคัญว่าตัวเฮาเองก็ยังบ่อยากให้ไผมารังแกตัวเฮาเอง ตัวเฮาเองก็ยังอยากให้มีคนมาช่วยเหลือ มันเลยก้าวขึ้นไปหาศีลต่อ เลยก้าวขึ้นว่า เฮาก็ ถ้าเช่นนั้น เฮาก็บ่ไปรังแก ไปเบียดเบียนข่มเหงผู้ใดเสียชีวิตและทรัพย์สิน มันก็ก้าวขึ้นสู่เนกขัมมะ คือการข่มจิตข่มใจออกจากกาม ออกจากความยินดีพอใจในรูปในรสในกลิ่นในเสียง มันก็ก้าวเข้าสู่ปัญญา เห็นตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง ว่าบ่ควรเข้าไปยึดมั่นถือมั่น เพราะสิ่งทั้งหลายทั้งปวง ในบุคคลสัตว์สิ่งของดินฟ้าอากาศฤดูกาลต่างๆ ล้วนแล้วแต่เป็นของบ่จีรังยั่งยืน ล้วนแล้วแต่ไหลเข้าไปสู่ความดับ สิ่งใดสิ่งนั้นก็เกิดธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา ผู้ใดเข้าไปยึดผู้นั้นก็เป็นทุกข์ และเป็นเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตานั่นเอง ก้าวเข้าสู่ความเพียรพยายาม ตัวนั้นเป็นวิริยะ ก้าวเข้าสู่ความอดทนในการบำเพ็ญความดี วิริยะขันติสัจจะ ก็เห็นตามความเป็นจริง บ่ว่าสิเป็นโลกุตตรสัจจะ แล้วก็โลกิยสัจจะ ความจริงของสัตว์โลก คือความเข้าไปยึดมั่นถือมั่น สัตว์ทั้งหลายยังพร่องอยู่ ยึดอยู่ ติดอยู่ ยังปรารถนาอยู่ในกามนั่นแหละ บัดนี้เห็นโลกุตตระ ก็ว่าเห็นสิ่งที่จะออกจากโลก เหนือโลก เหนือความข้องอยู่ บ่เข้า คือก็เลยปฏิบัติธรรมอันใดที่เป็นเครื่องออกจากโลกได้ เลยเอิ้นว่าโลกุตตระนั่นแหละ แล้วก็ตั้งใจมุ่งมั่นสู่จุดหมาย เอิ้นว่าอธิษฐาน คือตั้งใจมุ่งมั่นสู่จุดหมาย จุดหมายคือบ่กลับมาเกิดนี่ ก็มีเดินทางไปโดยเมตตา เดินทางไปด้วย ไปทางใดก็ซ่างผูกมิตรไว้ เพราะว่าหยัง คนที่ การให้ทานหรือการให้เป็นการสื่อสารที่ดีที่สุดในหมู่มนุษย์และสัตว์ทั้งหลาย ก็เลยใส่คำว่าเมตตา กรุณา มุทิตาเข้าไปเรื่อยในตนเอง ก็เพื่อสิก้าวย่างเข้าสู่ความว่างเปล่า คืออุเบกขานั่นเอง สิพาเฮ็ดเบิดทุกอย่างอยู่ในนี่แหละ เพราะว่าเฮาสิสละตัวเองในการสละกำลังกาย สละกำลังใจในความยึดมั่นถือมั่นพร้อม หรือสละทรัพย์สินเงินทองต่างๆ นี่ คือพวกยายจ่อย คือพวกปลูกต้นไม้จั่งซี้ เฮาเฮ็ดให้มันเกิดเป็นประโยชน์ต่อหมู่สัตว์ทั้งหลาย อีกอย่างหนึ่ง ประโยชน์อีกอันหนึ่งคือเป็นตัวอย่างเด้ ตัวอย่างที่ดี การทำให้เห็นมีค่ากว่าคำพูดเด้ การทำให้เห็นน่ะ เฮ็ดให้เห็นเป็นตัวอย่าง คนก็มาเห็นแล้ว โอ้ นะ หลายๆ คนบ่ฮู้จักที่มาของความสำเร็จเนาะ มาฮอดมีแต่ท้วงว่าเพิ่นนี่ โอ้ย บารมีจั่งซั่นจั่งซี้ บารมีอิหยังเขาไล่กู 30 กว่าเทื่อ แม่นบ่ล่ะ ต่อสู้กันมานี่มันธรรมดาเด้ ด้วยความอด ด้วยความทน ด้วยความเพียร ด้วยปัญญา ด้วยสัจจะ ด้วยกล้า เฮ็ดเบิดซุแนวเลย นั่นแหละ บ่แม่นว่ามาเบิ่งแต่ว่าเพิ่นสำเร็จเด้ เริ่มต้นแรกมันคนสองคนหนึ่งเด้ สิมา แม่นบ่ล่ะ พวกป่าไม้ก็มาไล่แล้วไล่อีก พวกชาวบ้านหาเห็ดบ่ได้ หาหน่อไม้บ่ได้ จั่งซั่นจั่งซี้ ก็มาหาวิธีหาเรื่องเฮาไล่แล้วไล่อีก นั่นแหละ อย่ามาเพิ่งเบิ่งผลของเขา ให้ดูจุดเริ่มต้น ให้ดูที่เหตุ ก่อนที่เขาจะสำเร็จ จั่งซั่นแหละ คนมีบารมีก็เป็นจั่งซี้ล่ะ เนาะ ถ้าบ่สร้างมันสิมีมาได้จั่งใด นี่ก็อาศัยพวกมารทั้งหลายนั่นแหละเป็นบันได เหยียบหัวมันขึ้นตั๊ว แม่นบ่ล่ะ จั่งซั่นล่ะ อยู่ซื่อๆ สิให้มันสำเร็จไปเลย มันบ่สำเร็จเด้ ขนาดพระพุทธเจ้าเฮาต้นฉบับแท้ๆ แม่นบ่ เพิ่นก็ยังถึงขนาดนั้น เป็นผู้บุกเบิกอันดับแรกของก่อนหมู่อีกก็ยังถูกเนาะ นั่นแหละ มารนั่นแหละคือบารมีของเฮาเอง แต่บ่มีเขาเฮาสิมีปัญญาบ่ แม่นบ่ อย่างว่านั่นแหละ คือเด็กน้อยมันถาม หลวงพ่อเขารังแกผม เขาตีผม สิให้ผมเฮ็ดแนวใด มึงสู้เขาบ่ บ่ ผมสู้เขาบ่ได้ มึงคืออ่อนแอแท้ มึงไปออกกำลังกาย ซ้อมมวย ตีดีๆ ถ้ามึงคิดว่ามึงแข็งแกร่งดีแล้ว ตีแม่งเลยว่ะ สอนแนวนี้เด้ บ่ได้ให้ยอมไผคือกันเด้ เพราะว่าหยัง เฮาบ่เคยไปรังแกเบียดเบียนทำลายไผ สุดท้ายแล้วเฮาก็บ่ยอมให้ผู้ใดมารังแกเบียดเบียนทำลายเฮาคือกัน ถ้าเฮาบ่ปกป้องตนเอง ไผสิปกป้อง เว้าจั่งซี้เด้ บ่ได้ยอมง่ายๆ เด้ แต่ว่ามึงอย่าไปทำลายผู้อื่นเด้ นะ นั่นแหละ โลกมันเป็นมาจั่งซี้แหละ มันจะต้องป้องกันตัวเองคือว่า นั่นแหละ หลายๆ อย่าง อย่าคิดเด้ว่าเฮานั่นแบบเรียบมาเลย บ่เรียบเลย ไทบ้านหมู่นี่แหละ หนองตะไก้นี่แหละ ไล่อยู่ 30 กว่าเทื่อพุ้นตั๊ว แม่นบ่ล่ะ นั่นแหละ มาถามเบิ่ง บ่แม่นว่าเพิ่นเรียบมาเลย ยิ่งรุนแรงเท่าใด เฮายิ่งแข็งแกร่งเท่านั้น เฮายิ่งสูงกว่าเขาเท่านั้นเด้ แม่นบ่ล่ะ เฮาตั้งใจสร้างเฮ็ดมัน 5 ปีหนึ่งเด้นี่ จักว่าอยู่นี่ ใช่บ่ล่ะ แค่ 5 ปีหนึ่งเด้นี่ มายามใดเฮาก็วืดขึ้น วืดขึ้นเนาะ แม่นบ่แท็กซี่ มาอีกนะแม่ว่า กูฆ่าแม่งเลย วืดกว่าเก่าบัด จะสิวืดไปไสเด้ ดาบเฮาก็มีแล้ว ฟันคอแม่งเลย ปืนก็มี ยิงเลย ระเบิดพวกนั้น เนาะ นั่นแหละ ถ้าบ่เฮ็ดจั่งซี้บ่ได้เด้อ กฎหมายก็บ่ได้ บ่ศักดิ์สิทธิ์ บ่ศักดิ์สิทธิ์แม่งหยังดอก เพราะผู้รักษากฎหมายก็เอากฎหมายน่ะเป็นเครื่องข่มเหงประชาชนราษฎรทำมาหากิน แม่นบ่ ข่มเหงผู้อื่น พวกทั้งสี่น่ะ ข้าราชการต่างๆ ที่ทุจริตเด้ ทรัพย์สมบัติที่พวกท่านทั้งหลายได้มา ล้วนแล้วแต่แลกมาด้วยเลือดเนื้อชีวิตของผู้อื่น อย่าคิดว่าตัวเองสิอยู่สุขสบาย มึงก็สบายแค่นี้แหละ แต่ว่าหลังจากบั้นปลายชีวิตมึงก็เริ่มละ เจ็บไข้ได้ป่วย อย่างเจ็บปวดทรมาน สุดท้ายแล้วก็ไหลลงสู่นรกแน่นอน จักว่า 100 เปอร์เซ็นต์ บวกอีก 10 พุ้นละเนาะ ผู้ใดกลับใจได้ก็กลับเด้ มันก็แค่นั้นหนึ่งเด้ ภาษาเกิดมาหากินซ้ำตายหนึ่ง มันสิไปหาโคตรพ่อโคตรแม่หยังกะด้อแท้เนาะ แม่นบ่ ข่มเหงรังแกกันเนาะ คนจั่งซั้นบ่มีคุณธรรม ฆ่าก็บ่บาปหรอก ฆ่าแม่งโลด มีผู้เดียวนี่ล่ะกล้าเว้า พุทธเจ้าบ่สอน กูนี่ล่ะเป็นผู้พาว่าเอง จั่งซั้นแหละ มีเสือตัวหนึ่งดักคน เวลาเข้าป่าหาอาหาร หาเก็บเห็ด หาของกินของอยู่ในป่า ผู้ใดเข้าไปก็ถืกเสือกัด เสือกัด แต่ว่ามีคนผู้หนึ่งสามารถฆ่าเสือได้ พวกเจ้าว่าเป็นบุญหรือเป็นบาป มัน เนาะ ไปคิดเอาตั๊ว มีโจรร้ายผู้หนึ่ง เป็นโจรพาลซ้ำ บ่แม่นโจรดี คอยปล้นจี้ ฆ่าข่มขืน รังแกผู้อื่นอยู่ตลอด แต่ว่ามีคนผู้หนึ่งฆ่าโจรได้ พวกเจ้าว่าเป็นบุญหรือเป็นบาป คิดเอาตั๊วเนาะ อันนั้นสิเป็นประโยชน์ต่อคนส่วนมาก เฮ็ดอันนั้น จักว่าล่ะ เฮ็ดอันนั้นแหละ สมัยพระพุทธเจ้าเฮาเสวยชาติ โพธิสัตว์ฆ่ามาบักหลายคือกันแล้ววะ เฮาก็เอาอย่างคือกันตั๊วเนาะ ฆ่าบักหลายเลย นับบ่ได้ก็แล้วกัน กูเฮ็ดคือกันนั่นแหละ บ่มีผู้ใดเว้าแบบนี้ดอก มีแต่เฮานี่แหละ นั่นแหละ ถ้าบ่เว้า ถ้าบ่บอก ถ้าบ่กล้า ย้านแต่บาป แม่นบ่ อย่าย้านหลาย มันบรรลุอรหันต์ได้เบิดแล้ว ว่าแต่บ่เฮ็ดอนันตริยกรรมห้าเนาะ โจรองคุลิมานก็ยังบรรลุ สันตติอำมาตย์ก็ยังบรรลุ นี่เว้าปัจจุบันให้ฟังก็เลย ถ้าสิเว้าก่อนนั้น พุทธเจ้าเฮา ตอนเสวยชาติเป็นโพธิสัตว์อะ ฆ่ายักษ์ ยักษ์มีอายุอยู่ 80 ปี ฆ่าหนึ่งแลกล้านแหม แม่นบ่ล่ะ ยักษ์ตัวนั้นมีอายุ 80 ปี เพิ่นไปฆ่ามัน มันตาย คนสุขสบายเป็นล้านแหม แม่นบ่ล่ะ นี่แหละก็คือเทียบนี่แหล้ว พวกสันดานโจร คนหยาบ คนหนา คนพาล คนขี้ข้า ข่มขืน รังแก ข่มเหงประชาชน นะว่าล่ะ ผู้ใดฆ่าได้ก็ผู้นั้นแหละได้บุญ มาโลด มาจับผิดกับกู มันนอกตำราอยู่แล้ว เพราะกูสิเป็นตำราเอง เนาะ จั่งซี้ แนะนำให้ ซุมื้อนี้ไว้ใจไผบ่ได้ในเรื่องราชการนะ ฉะนั้นจงจับอาวุธขึ้นมาป้องกันตนเอง เบิ่งโลด ซุมื้อนี้ตำรวจก็ซัดกันเพราะตำรวจเนาะ ทหารก็นำกันเพราะทหาร อิหยังก็นำเพราะนั่นแหละ ป่าไม้ก็เฝ้าไม้ไว้ขาย แม่นบ่ล่ะ จั่งซั้นแหล้ว เห็นแก่ตัว แต่เฮาเฮ็ดเป็นตัวอย่างอย่างหนึ่ง ให้คำแนะนำนั่นแหละ เฮ็ดบ่เฮ็ดก็ซ่างคือกันแหละ แต่ว่าเฮาปฏิบัติธรรมจริงๆ แล้ว เฮาบ่ทำร้ายเบียดเบียนไผเด้ แม่นบ่ แต่ว่าเฮาก็บ่ยอมผู้ใดมาเบียดเบียนทำร้ายเฮาคือกัน เกิดมาตายพอกันอยู่แล้ว ย้านแม่งหยังเนาะ นั่นล่ะ ผู้ใดว่าใจอย่ามาบวชอยู่นี่เด้ ผู้ใดว่าใจเด็ดขาดเด็ดเดี่ยวอีหลี ยากอยู่เด้ บวชอยู่นี่เทิงบ่ได้รับนิมนต์ บ่รับ มีอยู่ผู้นิมนต์ บักใหญ่พุ้นหั้นบ่ไป จักไปหยังขี้คร้านวะ เพราะส่ำนั้นแหละเนาะ เทิงบ่ได้รับเงินอีก แม่นบ่ บ่รับนิมนต์ บ่รับเงิน รับแต่หลวงพ่อผู้เดียว ทองก็เอา เพชรก็เอา อันใดมีค่ากูเอาแม่งเบิดนั่นแหละ นั่นแหละ บ่มีกิจนิมนต์ บ่รับเงินรับทอง บ่ได้สั่งสม มีแต่ฝึกหัดปฏิบัติตัวเองอย่างเดียว นะ คือโสตายใส่อย่างเดียวเนาะ เท่านี้ ผู้ใดสิมาบวชตัวนี้คิดดีๆ เด้ มันหลายคนแล้วเด้ มันมาแล้วมันสึกหนี สึกหนีไปบวชใหม่ พู้นไปหาเงินหาทอง ไปเป่าคาถาหยังแม่งอยู่หั่น แม่นบ่ล่ะ คิดว่าอยู่นี่สิได้เงินหลาย มันบ่แม่นเด้ บักหนึ่งอันมาแต่ทางใดล่ะ มาอยู่นี่ บวชแล้วฟ้าวหนีพุ้น ไปนำเขา แต่ไปมาอยู่บ่ได้ สึกแล้วไปบวชใหม่ ไปหาผูกแขนเป่าน้ำมนต์ทางใดบุ บักดำๆ ดอกคนเว้าไทยดอกว่างั้น มันเว้าภาคกลางอะนะ ไปหาหลอกลวงคนพวกนั้น อันนี้เฮาบ่หลอกไผเด้นี่ คิดแนวใดมันก็เว้าพร้อมคำคิดโลดเด้เนาะ เตะปากแม่งโลดก็เว้าเด้ เนาะ ตาสิน ว่าให้ตาสินเตะ เอาดาบไปฟันคอเลย การรักษาตัวเอง เอาตัวรอด แต่ว่าในจิตใจของเฮาบ่เคยมีความคิดในการเบียดเบียนทำลายไผใดๆ ทั้งสิ้นก็แล้วกัน เฮาสิสร้างสรรค์ประโยชน์ให้กับสัตว์โลก ประโยชน์ที่เป็นกุศลสาธารณประโยชน์พร้อม แต่เฮาก็บ่ยอมผู้ใดมารังแกเฮาเหมือนกัน เอาตายเขาว่าแลกกันเลย เฮาบ่ได้มีลูกมีเมียตั๊วเนาะ นำแม่งคือกัน ศาสนาอื่นๆ เดียรถีย์นอกศาสนามันเฮ็ดได้ กูก็เฮ็ดได้ตั๊ว แม่นบ่ล่ะ สิยอมมันอีหยังกะด้อแท้ ถ้าพระเว้าผิดโลดบ่ ถ้าศาสนาอื่นเว้าบ่ผิดติ แม่นบ่ พวกเดียรถีย์เว้าบ่ผิดติ ผิดแต่กูนี่บ่ มา มึงมา มึงแน่ หมาสีแมวนี่ แต่เขาสอนกันว่า ถ้าผู้ใดบ่เชื่อศรัทธาพระเจ้า จงฟันที่คอ จงปาดประหารที่คอมัน ฟันที่คอมัน แน่ เขาก็ยังเว้าได้แหม แม่นบ่ล่ะ บ่ได้ฟันดอก กูบ่ได้ว่าจั่งซี้ดอกเนาะ เพียงแต่ว่าบ่ให้มารังแกกันซื่อๆ มันก็บ่ยอมคือกัน สูเฮ็ดได้ กูก็เฮ็ดได้ คนคือกัน จั่งว่าผู้ใดสิมาบวชอยู่นี่ ต้องใจเด็ดเดี่ยวเด้ ให้ถือไม้เท้าคมแฝกเบิด ให้ถือไม้เท้าคมแฝกเบิด สามารถป้องกันตัวเองได้เลย ถ้าไผใดมารังแกนี่ จัดการเมี้ยนแม่งเลย สนใจล่ะ เข้าใจบ่ล่ะ เฮาเอาแบบนี้เด้ เฮาบ่ซั้นอยู่บ่ได้เนาะ รู้จักบ่ล่ะ กูนี่พระพานเด้ กูอันนั้นคือหมู่เด้ กูบ่ได้เป็นเด้ กูพานไปเบิดเด้ นั่นแหละ คิดดีๆ ไผสิมาบวชอยู่ดี เทิงบ่ได้เงิน เทิงพานพร้อม เว้าโลด เว้าแนวมันสุดโลด อิหยังก็ดี โลกมันเป็นแบบนี้ เว้าความจริงมันสิเป็นหยัง จั่งซั้นแหละ ความจริงเป็นสิ่งบ่ตาย ความจริงนั่นแหละเป็นธรรม ธรรมตัวนั้นแหละ คือความจริงนั่นแหละ สิรักษาเฮาเองดอก จั่งซั้น พูดถึงว่าวันนั้นเด้อ ผู้ใดอยากให้ชำระหนี้สงฆ์เบิดเป็นปีโลด บ่ต้องสร้างองค์เล็กองค์น้อย มันบ่มีหม่องไว้ มันก็ได้องค์ใหญ่เสมอกันเบิด มันอยู่ที่เจตนาเฮาเองเด้อ เป็นขอร่วม เป็นเจ้าภาพร่วม เป็นเจ้าภาพร่วมในการสร้าง 60 นิ้วนี่นะ หรือ 4 ศอกนี่นะ 4 ศอกขึ้นไป มันเลย 4 ศอกอยู่ดอกนา ไปวัดเบิ่งติ ถ้าว่าบ่แม่น เห็นบ่แท็กซี่ หรือมัน 5 ศอกพุ้นน่ะเนาะ ซึ่งก็เอาศอก หัวเข่ากับหัวเข่านี่ วัดเป็นบ่ หัวเข่ากับหัวเข่านี่นะ เอาศอกไปวัดเบิ่ง นั่นแหละ บ่ต่ำกว่า 4 อยู่แล้วล่ะ เลยเอิ้นว่า 4 ศอกขึ้นไป เฮ็ดไป ได้สิตั้งโรงทานก็แจ้งทางแอดมินมา นั่นแหละ ผู้ใดอยากถามหาแต่เสื้อดี แต่กูเฮ็ดเสื้อเหมือนกันนะบาดนี้เนาะ โอ้ย ตัวละ 300 โลยัง เลยอยากได้ก็มาเอาเอง มาอยู่พี้ล่ะ บ่แจกเด้ เนาะ เอาทุนคืน มันก็ไปแจ้งกับแอดมินเขาพุ้นเด้อ ผู้เขาเฮ็ดพุ้นเด้อ จั่งซั้น หลายๆ อย่าง พาเฮ็ดไปนี่นะ ให้เห็นความสำคัญของผู้มีอุปการะคุณอันมหาศาล คือมารดาบิดา แล้วก็ให้เห็นคุณของอันหาประมาณบ่ได้ คือคุณของพระพุทธเจ้า พุทโธ อัปปมาโณ ธัมโม อัปปมาโณ สังโฆ อัปปมาโณ พระพุทธ พระธรรม พระสงฆ์ มีเมตตาหาประมาณบ่ได้ เป็นผู้มีคุณหาประมาณบ่ได้ ก็เฮ็ดเป็นเครื่องระลึกนึกถึงไปเรื่อยๆ ความคิด จิตของเฮาก็จับสู่สิ่งที่มันเป็นกุศล สะสมไปเรื่อยๆ นั่นแหละ อย่าเอาแต่นิพพานหลายเถาะเนาะ มันบ่แม่นว่าพุทธศาสนาบ่แม่นอยู่โดยแก่นมันเด้ อยู่โดยราก รากฝอย รากแก้ว รากใหญ่ โคนต้น เปลือก กะพี้ มันจั่งมีแก่น กิ่งก้าน สาขา และใบ แม่นบ่ บ่แม่นว่าสิอยู่โดยแก่นนิพพานอย่างเดียว มันบ่มีแนวเว้าเด้ ถ้าไปหม่องหั้นเนาะ เว้ากันบ่ได้ มันก็ต้องมีอาศัยการก่อสร้างเป็นธรรมดา สร้างนั่นก็บ่แม่นว่าเฮาสร้างอันนั้นนี่ดอก ธรรมดา แล้วก็มีการให้ทานเป็นธรรมดานั่นแหละ เอาเพิ่นเอาทานได้ขึ้นก่อน แม่นบ่ล่ะ บารมี 10 อย่างก็ทานได้ขึ้นก่อน ไปทางใดก็ให้ทาน หาที่สุดที่ประมาณบ่ได้ พระพุทธเจ้าเฮาก็เอาทานได้ไปทางใดก็ตาม แม่นบ่ล่ะ จั่งซั้นแล้ว บ่มีขาดจักเทื่อเด้ เรื่องทาน มีทุกภพทุกชาติอยู่แล้ว แต่ว่าทานก็ให้มันเป็นสาระออกจากความยึดมั่นถือมั่นไปนำ แล้วก็เบิ่งอันใดเป็นโทษ อันใดเป็นประโยชน์ เฮาก็เบิ่งเอาหั่นแหละ จั่งสิเป็นหาศีล จั่งสิเป็นเนกขัมมะ จั่งสิเป็นปัญญาไหลขึ้นไปเรื่อย สำหรับผู้ว่าได้สิเข้ามานั่นก็ให้ฟัง ให้ศึกษาด้วยตนเองเด้อ ข้อมูล มาผูกแขน มาเป่าน้ำมนต์ มางานวันเกิด เพื่อสิอวยพรวันเกิด Happy Birthday to you นี่ บ่ได้มีเด้ สิบอกให้เด้อ เนี่ย มีแต่ว่ามึงตายซะเท่านั้นเด้ มีแต่ Happy อิหยังก็ตาย Death บ่ Dismore บ่ Happy Dismore to you เท่านั้นเด้ มีเท่านี้เด้ อย่ามาเด้ มาให้ มื้อนี้วันเกิดอยากให้อวยพร มีแต่ว่ามึงตายซะเท่านั้นเด้ บ่จักหยังหลายก็เลยเนาะ วันเกิดก็คือวันตายของแม่แหม แม่นบ่ล่ะ มึงบ่ได้เข้าใจอีหยังบ่ มึงก็ไปเลี้ยงแม่มึงตั๊ว เลี้ยงแม่เลี้ยงพ่อพุ้น ผู้เขาเจ้าเลี้ยงมา นั่นแหละ ฟังข้อมูลแหน่ เหมือนกันกับว่าป่วยมาสิมาเพิ่นเป่าให้เนี่ย โอ้ย คือเพิ่นแนะนำหรือสอนให้ทำสมาธิรักษาโรค บ่แม่นเพิ่นรักษาโรค อันหนึ่ง พากันมา มาฝึกหัดมาปฏิบัติเอาเอง ครูสอนก็มีอยู่ แม่ชีคูณ คูณน้อย แม่ชีน้อย ชีคูณ พอดีลาวเว้าเก่งดอก เฮาแนะนำ 2 นาทีบ่ได้ ห้วย อีประสาท อีห่านี่หนีโลดเด้ ต้องไปไล่ไปหาผู้นั้น ลาวเว้าเก่ง ลาวเป็นตาได้ ให้ลาวใช้หนี้ก่อน ลาวไปหาตั๋วเอาเงินคน ตอนลาวเป็นทนายเนาะ บัดนี้ให้ลาวใช้หนี้ซะก่อนบัดนี้ พวกทนายพวกบาปหลายเด้ รู้จักบ่ จั่งซั้นตั๊ว เพราะเขาบ่ได้มีเงินเดือนเด้ เขาไปยั่วให้คนผิดกันซะก่อนเด้ เนาะ พวกนี้ คนผิดกันแล้วก็ไปเว้าเงินกันเด้บัดนี้ คุยกันเด้ ทนายสองฝั่งนั่น เห็นบ่ บ่ อย่าเด้ว่าเขาสิสู้เพื่อเฮาจริงจัง เขาเบิ่งเขาคักๆแล้ว เอาละมันเบิดแล้วล่ะ เอาสรุปเฮาบาดนี้ตั๊วเนาะ ซั่นแล้ว มันบาป พวกนี้ พวกเป็นมะเร็ง นั่นแหละ ยากอยู่ดอก อิหยังก็เลยที่เฮาสิมาเข้าใจ ทางอันข้าราชการก็คือกัน อย่าลืมคำว่าหนี้สงฆ์กับหนี้แผ่นดิน หนี้สงฆ์นี่หนักกว่า เพราะว่าสงฆ์เป็นผู้ทรงธรรม คำสอนของพระพุทธเจ้า เพื่อสินำคน เอาความรู้นี่นำคนออกจากทุกข์ได้เลย ออกจากการเวียนว่ายตายเกิดได้เลย ไปนิพพานได้เลย สิ้นภพจบชาติได้เลย แต่ว่าหนี้แผ่นดินนี่หมายถึงว่าของหลวง ของที่ใช้เพื่อสาธารณะ คนที่เป็นหนี้แผ่นดินคือพวกใดหลายกว่าหมู่ ข้าราชการ ทหาร ตำรวจ หรืออิหยังก็แล้วแต่ที่พวกเจ้ากินเงินเดือนภาษีประชาชนทั้งหลาย ที่ออกกันผู้ละเท่าใดเปอร์เซ็นต์ก็ตาม สลึงสตางค์เท่าใดก็ตาม ล้วนแล้วแต่เป็นเลือดเนื้อหยาดเหงื่อแรงงานของมนุษย์ แต่ว่าถ้าของเองโดยมีเงินเดือนอยู่แล้ว แล้วก็โกงเวลาก็มี เห็นบ่ล่ะ เอาเวลาทางราชการนี่ไปทำของส่วนตัวเอง ไปปลูกผักตัวเอง ไปปลูกสวนยางตัวเอง ปลูกอ้อยตนเอง หรือทำธุรกิจของตนเองต่างหาก ทั้งๆที่เป็นเวลาราชการ ข้าราชการแปลว่าผู้รับใช้ประชาชนเลย บ่แม่นเจ้านายเด้ สิบอกให้เนาะ เจ้ากินเงินเดือนนำเขาเด้ ยิ่งหนักเข้าไปพวกนี้ อาศัยตำแหน่ง อาศัยอำนาจว่าเจ้าของเป็นทหารเป็นตำรวจ ข่มเหงเขาอีก หาแต่ช่องที่สิเอาเงินเขา ข่มเขา นั่นแหละ จั่งซั้นแหละ เลยเป็นหนี้แผ่นดิน หนี้สงฆ์นี่ 10 คะแนน แต่ว่าหนี้แผ่นดิน 9 คะแนน มันธรรมดาเด้อ ถ้าผู้ใดโกง หยาดเหงื่อแรงงานที่เจ้ากินนั่น คือชีวิตเลือดเนื้อหยาดเหงื่อแรงงานของมนุษย์ มันบ่มีความสุขอิหยังดอก จั่งซั้น เจ้าอาจสิดี เป็นเศรษฐีในเมืองคน แต่ว่าทุกข์ทนและยากจนในเมืองผี เป็นจั่งซั้น ผู้ใดคิดได้ การชำระหนี้สงฆ์ก็ยังอธิบายไปแล้ว แม่นบ่ ชำระหนี้สงฆ์ บางทีเฮาก็บ่ฮู้จัก เฮาเอาของสงฆ์ เด็ดดอกไม้ หรือก้อนข้าวแคแหล่ ก้อนหินก้อนดินไปจั่งซี้ ใช้น้ำใช้ไฟต่างๆ โดยบ่ได้ชำระอิหยังหั้นนะ ขายของตามวัด จอดรถ บางทีบางวัดเขาเฮ็ดลานจอดรถเด้ บ่แม่นจอดรถทำบุญเด้ เข้าใจบ่ล่ะ บางหม่องเขาก็เฮ็ดเป็นลานจอดรถไปเลย เก็บเงินจั่งซี้ อันนั้นเจ้าเซาเขาเด้ แต่ว่าหนี้ลึกเข้าไปอีก มีอย่างหนึ่งนะ เรียกว่าหนี้สงฆ์ เป็นจั่งซั้น ความผิดของสงฆ์ก็ต่างหาก ถ้าเขาบ่สอนก็เลยเรื่องของเขาเนาะ แต่ว่าอย่างใดก็ซ่าง สงฆ์แม่นสิผิดก็ซ่าง ดีกว่าปุถุชนคนธรรมดาทั้งก็แล้วกันนะ หมายถึงว่าเขายังมีอิหยังที่เหนือกว่าอยู่แล้ว นั่นแหละ ว่ามันมีหยังเหนือกว่ากันอยู่ดอก มันเขาผิดก็ตาม แต่เขาก็มีที่เหนือกว่า ก็หลายๆ อย่างล่ะ ถ้าสิอธิบายก็ยาวเนาะ ส่วนหนี้แผ่นดินก็คือ โกงงบประมาณในการ โกงงบประมาณการสร้างถนนหนทาง โรงเรียน งบประมาณอาหาร งบประมาณทุนการศึกษาเด็กน้อยนักเรียน งบประมาณต่างๆ ในการก่อสร้างโรงพยาบาล มหาลัย แล้วก็พวกที่บ่มีจักคนเลยที่บ่โกงเวลาของข้าราชการ เขาว่าโกงเวลา เอาเวลาราชการไปทำงานส่วนตัวของเอง สิบอกให้เลยว่าบ่มีจักคน ต้องมีละ เลิกงานก่อนหมู่ ฟ้าวไปปลูกผักเนาะ อันนี้เทียบซื่อๆ เด้ เขาบ่เฮ็ดจั่งซั้นดอก มันก็ไปหาอันธุรกิจเขานั่นแหละ หลายอย่าง สิไปว่าหยังกับตั้งใจโกง คดโกง จับยาเสพติดมาได้เอาไปขายเอง แม่นบ่ล่ะ จับกัญชามาได้ก็เอาไปขายเองมั่ง หรือสร้างอิทธิพลในเขตพื้นที่นั้นๆ นั่นแหละ พวกป่าไม้ก็เฝ้าไม้ไว้ขาย ไม้หลวงเด้นั่น จักว่าล่ะ พวกป่าไม้ก็เฝ้าไม้ไว้ขาย บ่มีผู้ใดสิตัดไม้ได้หลายส่ำกับพวกป่าไม้ดอก เริ่มต้นแต่อธิบดีกรมป่าไม้พุ้นล่ะ บ่มีผู้ใดสิตัดได้ส่ำนั้น ตัดแบบถูกกฎหมายพร้อม แต่ว่าผิดคุณธรรมศีลธรรมก็แล้วกันนา จั่งซั้นแหละ นั่นแหละ พวกอัน บัดนี้พวกเจ้าสิชำระหนี้แผ่นดินได้จั่งใด แม่นบ่ล่ะ การชำระหนี้แผ่นดินคือร่วมกันในการสร้างถนนหนทาง ขอเชิญร่วมสร้างโรงพยาบาล เห็นบ่ อันใดที่มันเป็นเกี่ยวกับสาธารณะ สร้างโรงพยาบาล สร้างถนนหนทาง โรงเรียน อนามัย อีหยังที่ บัดนี้ผู้สิพาสร้างแม่นไผบัดนี้ ก็พระคือเก่า แม่นบ่ พระนี่สร้างบ่เอาหยังเด้ คือหลวงปู่บัวเฮาสร้างโรงพยาบาลศูนย์มะเร็งมั่ง หลายๆ หม่อง เครื่องมือหมอแพทย์ อุปกรณ์ต่างๆ เครื่องดันตรงดันตา สร้างโรงพัก สร้างคุก เพิ่นก็สร้างเด้ หลวงตานั่น นั่นแหละก็ไปร่วมจั่งซั้นแหละ มันเลยเกิดเป็น กลายเป็นทั้งชำระหนี้แผ่นดินพร้อม หนี้สงฆ์ไปพร้อมเด้นั่น แล้วสงฆ์ก็พาเฮ็ด ส่วนหนึ่งเพิ่นเฮ็ดของเพิ่นดอก นั่นแหละ วิธีแก้เด้อ พวกข้าราชการทั้งหลาย อย่าเก่งหลาย มันก็บาดอันออกจากราชการก็เป็นหนี้อาญะอยู่คือเก่าแหละเนาะ เห็นว่าจั่งซี้ บ่มี มันมีผู้บ่มีหนี้จักคนบ่มีเด้เนาะ เป็นหนี้ไปเบิดโลด เวลาบาปกรรมมันให้ผล สำหรับข้าราชการที่โกงกินเลือดกินเนื้อชีวิตประชาชนเนาะ ลูกเจ้านั่นแหละสิเป็นผู้เฮ็ดเจ้าเอง ลูกเจ้าหลานเจ้านั่นแหละสิเป็นผู้ซัดให้เจ้าฉิบหายเอง นั่นแหละ บ่ทันได้รับตอนตายปานใด ตอนเป็นมันก็รับไปแฮงแล้ว เพราะตอนตายมันก็หลายอยู่แล้ว ก็เลยต้องรับตอนเป็นไปนำแน่เนาะ ใช่แล้ว ลักของหลวง ตัวเองเป็นราชการอยู่แล้วก็ลักเอาของราชการไปใช้ส่วนตัว นี่แหละเอิ้นว่าหนี้แผ่นดิน ลักเอา แม่นบ่ลักก็ใช้อำนาจ เข้าใจบ่ล่ะ ว่าเจ้าของเป็นหัวหน้า เป็นผู้คุมงานหมู่ เป็นหัวหน้าทีม แม่นบ่ นี่ก็เอาแบบดื้อๆ นั่นแหละ เอาน้ำมันแน่ คักโพดแล้วน้ำมันนี่เนาะ เอาน้ำมันแน่ อิฐหินปูนทราย พวกชลประทานก็เอาแบบหนึ่ง พวกป่าไม้ก็เอาแบบหนึ่ง พวกทหารตำรวจเอาแบบหนึ่ง แต่ตำรวจที่เขาเบิดศรัทธาพอแฮงแล้วก็หาตั้งด่าน หาปรับ หาจี้เขาเนาะ พวกโจรผิดกฎหมาย บ่แม่นโจรถูกกฎหมายพวกนี้ อันนั้นแหละเขาเบิดแล้วล่ะศรัทธา ดึงขึ้นมายากอยู่ดอกนะ เฮาก็เว้าตามที่เฮาประสบมาแหละ ไปทางใด รถกูออกมาใหม่ๆ ก็ยังจับกูอยู่ ทัศนียภาพในการมองเห็นพะนะ มันว่าไง แหมมึง อันใดก็ดีเบิด เอาไปมาขับรถด้วยความหวาดเสียวบ่ ก็มีแหม หวาดเสียวแม่ง กูแล่น 40 นึง กูอยากหัวหลาย โอ้ย อยู่เชียงยืนนะ อยู่อำเภอเชียงยืนตอนนั้น สถานีเชียงยืนนั่นแหละ จั่งซั้นล่ะ อีหยังกูออกมาใหม่ๆ เด้นี่วะ จับอีหยังก็เปิดดีเบิด เบิ่งไฟเบิ่งกลมเบิ่งว่านั่นนี่ ยังอัน บังทัศนียภาพในการมองเห็น แล้วก็ขับรถด้วยความประมาทหวาดเสียวพะนะ กูแล่น 40 มันช้าโพด มันหวาดเสียวช้าบ่เนาะ เห็นบ่ หวาดเสียว เป็นที่หวาดเสียวแก่เต่า บ่ฮู้จักว่า นั่นแหละ พวกนี้แน่นอนอยู่แล้ว ส่วนมากก็ติดเหล้าติดยา แล้วก็ป่วยเป็นมะเร็ง พวกจั่งซี้ นั่นแหละ มันก็แหบไปจั่งซั้นตั๊วเนาะ ติดเหล้าติดยา ป่วยเป็นมะเร็ง ถ้าผู้ใดบ่นั่นก็ลูกหลานก็สิฉิบหาย ผลาญเพิ่นเองเด้ สุดท้ายแล้วก็สิเป็นจั่งซั้น นั่นแหละ บ่มีหยัง จงสำนึกสำเนียกเอาไว้แน่ ไผก็เลย หากินส่ำตายหนึ่ง ให้ใช้ชีวิตโดยมีคุณธรรมแน่ ให้ใช้ชีวิตโดยประโยชน์แน่เนาะ ในทางกลับกัน พวกที่มียศถาบรรดาศักดิ์และอำนาจ ถ้าใช้ยศถาบรรดาศักดิ์และอำนาจนำคนไปในทางสิสร้างคุณธรรมคุณประโยชน์ อันนี้พลิกได้อย่างดีเด้ เขาก็เชื่อถือเจ้าอยู่แล้ว เพราะว่าเจ้ามียศสูงกว่า นำคน ก็ความดีที่เฮ็ดไว้นั่นสิปกป้องเอาเองดอกบาดนี้เนาะ แล้วก็อย่าคดอย่าโกงอิหยังเถาะ ก็แค่นั้นแหละ เจ้าก็สิบ่ถืกลูกเจ้าหลานเจ้าคดโกงเหมือนกัน เพราะว่าแต่ลูกแต่หลาน พวกน้องหรือญาติพี่น้องนั่นน่ะ เขาเห็นมีแล้วเขาก็หาวิธียืม เห็นบ่ล่ะ เอาไปมายืมไปยืมมาก็ผิดกันก็มี เอาไปมาก็ยิงกันเองเลยก็มีเนาะ จั่งซั้นแหละ พูดถึงว่าให้ใช้ชีวิตให้มันเป็นประโยชน์ต่อสัตว์ต่อผู้อื่นแหน่เนาะ แล้วเว้าเรื่องข้าราชการที่เฮาฮู้เห็นอยู่เดี๋ยวนี้ ออกซื่อก็ได้อยู่ หังบ่ออก ลูกเขาสิมาฆ่า ระดับนายพลนายพันนั่น อยู่ในอเวจีเยอะแยะเลย ตายไปเป็นปลาก่อนก็มี มันห่วงสวนมัน พอดีลูกฉลอง หรือกินเลี้ยงกัน นัดหมู่พวกมากินนำบ้านตากอากาศ หรือที่พักของเพิ่นเองนั่นแหละ ก็เอาพ่อละมาฆ่า จั่งว่าล่ะ ปลาเว้ย อย่าฆ่าพ่อ อย่าฆ่าพ่อ ก็ปวะหัวสูนขึ้นเลย ตาแดงดูนขึ้น อาฆาต จิตสุดท้ายตายในขณะอาฆาต ลงนรกเลยเด้ ปลาก็ดี นั่น นี่แหละคือธรรม จั่งว่า สัตว์ก็ตกนรกได้ ขึ้นสวรรค์ได้เหมือนกัน คนก็ตกนรกขึ้นสวรรค์ได้เหมือนกัน แม่นบ่ล่ะ ปลามันอาฆาต แต่มันจื่อได้ว่านี่คือลูกมัน ก็เว้ากับลูก แต่ว่าเป็นการเว้าทางคิดนี่แหละ จั่งว่านี่ ว่าอย่าเฮ็ดพ่อ อย่าเฮ็ดพ่อ เขาปวะใส่หัว ซักดืดๆๆ เขาแค้นใส่เลย พอดีจิตสุดท้ายตายตกนรกเลยเว้ย หลายอยู่เด้ แหละ เป็นหมาก็มี เป็นหมาก็เป็นหมา มันต้องเกี่ยวกัน มาให้ลูกเอาไปเลี้ยงดอก จั่งว่าดอก แล้วสกัดถืกกัน ลูกเจ้าของก็ถอยรถเหยียบตายเอาเอง เคียด เคียดให้ลูกเนาะ ตกนรกอีก เห็นบ่ นั่นแหละ ทั้งเบิดมารวมอยู่ที่จิตสุดท้าย ความคิดสุดท้าย อารมณ์สุดท้าย ที่เป็นทางไปของผู้ตายเองนั่นแหละ นั่นแล้ว ไปสวรรค์ก็ได้เด้ล่ะ ปลาก็ไปสวรรค์ได้แหม เห็นบ่ ปลามักสิลอยเบิ่ง หูเขาก็มีคือกัน เขาฟังเสียงสวดมนต์ก็ได้ จื่อเสียงสวดมนต์ก็ได้ ปลา กบ ค้างคาว หมา มีอยู่เด้ล่ะ ในตำราก็ดี แม่นบ่ล่ะ ปลาดุก ฟังสมัยพุทธเจ้ากัสสปะ ภิกษุองค์นั้นท่องกุศลาธัมมา อกุศลาธัมมา แม่นบ่ล่ะ บัดนี้เขาเอาส้อมสักตายซ้ำ จึ๊บ จิตสุดท้ายคิดถึงคำสอน คำสวด คำสอนพุทธเจ้า ไปสวรรค์ ชาตินี้ก็มาเกิดเป็นภิกษุผู้มักนางสิริมานี่ ก็บรรลุอรหันต์ไปแล้วนั่น บัดนี้ค้างคาวในสมัยพุทธเจ้ากัสสปะ พระเพิ่นทำวัตรอยู่ในถ้ำในป่า จื่อเอาเสียงอันในการสวดนั่น อายตนะนั่นแหละ ในบทอันอายตนะ 12 นี่แหละ พวกเฮาสวดอยู่ดอก พวกเฮาก็สวดอยู่ อินทริยะ จักขุนทริยัง โสตินทริยัง ฆานินทริยัง นั่นน่ะ นี่แหละ จำเอาบทนี้แหละ ค้างคาว 500 มันเกิดความเพลินในธรรม ตกลงมาตายซ้ำ ไปสวรรค์ แล้วก็มาเกิดเป็นภิกษุนี่ 500 เป็นลูกศิษย์ของสังกิจจะสามเณร สังกิจจะสามเณรก็นำพาไปบวช นะ ก็บรรลุอรหันต์ไปแล้ว โคสกะเทพบุตรก็เป็นหมา ก็ไปนั่น แล้วก็เมณฑิกะเทพบุตรก็เป็นกบ เข้าใจบ่ล่ะ นี่คือธรรม บ่ได้เกี่ยวกับว่าศาสนาใดหรือบ่ศาสนาใด เห็นบ่ พอคิดออกบ่ คนตกนรกก็บักหลายเด้บัดนี้เนาะ ทั้งๆ ที่อ้างว่าเจ้าของเป็นศาสนานั่นศาสนานี่เนาะ แต่ว่าบ่มีคุณธรรมเสมอ บ่มีคุณธรรมที่บ่ครับ บ่ขวนขวาย บ่สั่งสมแต่สิ่งมันเป็นคุณธรรมนะ คุณก็คือประโยชน์ที่เฮ็ดกับผู้อื่น ธรรมก็คือตามความเป็นจริงเด้ การทำประโยชน์ตามความเป็นจริง จึงเรียกว่าคุณธรรม บ่แม่นเว้าเอา อยากฮู้ว่าผู้ใดมีคุณธรรม อยากฮู้ว่าผู้ใดเป็นคนดีหรือพระดี ก็เบิ่งที่ผลงานของเขา ไปเบิ่งที่ผลงานของเพิ่น ตาเห็นได้ จับต้องได้ กินได้ นอนได้ ขี่รถไปมาหั่นนี่ได้ ไผสิเข้าใจบ่ล่ะเนาะ คือจั่งอันที่เขาเจ้าสร้างสถานปฏิบัติจั่งซี้ ก็ไปอยู่พักอาศัยแล้วกินได้นอนได้ อาบได้คือน้ำนี่ แม่นบ่ล่ะ นั่นแหละ ก็เบิ่งผลงานบางหั่นเด้ อันเว้าซื่อๆ นี่มันบ่มีประจักษ์พยาน บ่มีผลงานดอก นั่นแหละ อยากฮู้พระดี หรืออยากฮู้คนดี ก็ไปเบิ่งผลงานเอา จั่งซั้น เขาเจ้ามีคุณธรรม สร้างประโยชน์ต่อสัตว์โลกตามความเป็นจริง แล้วเอิ้นคุณธรรม เฮาก็พาเฮ็ดอยู่นี่ล่ะ เตือนพวกข้าราชการ พวกเจ้าอย่าหลงระเริงในยศถาบรรดาศักดิ์พวกเจ้าเด้อ มันเป็นอาชีพซื่อๆ เด้นั่นน่ะ พวกเจ้าบ่ได้วิเศษ พวกเจ้าบ่ได้มีคุณประโยชน์อิหยังเด้นั่น เพราะพวกเจ้าถ้าบ่มีเงินจ้าง มันก็บ่อยากเป็นเด้ เห็นบ่ ถ้าบ่มีเงินจ้าง บ่พยายามสิไปเรียนไปสอบเอาดอก ครูก็ดี ทหารก็ดี ตำรวจก็ตาม แม่นบ่ อิหยังก็ซ่าง ป่าไม้ก็ตาม ที่ดินก็ตาม หรืออิหยังก็ซ่าง ถ้าบ่มีเงินจ้าง มันบ่ไปเป็นจักคนดอก จั่งซั้นเด้ล่ะ ก็เลยว่า อย่าคิดว่าเจ้าของดี อย่าคิดว่าเจ้าของนั่นกุมชะตาชีวิตคนนะเนาะ คือเฮาเห็นนั่นแหละ มาแต่ละบักแต่ละอี เบ้ย มาดบักใหญ่มา อุตส่าห์หาเงินเลี้ยงลูกเลี้ยงเมียเลี้ยงผัวเจ้าของซื่อๆ เนาะ นั่นแหละ คือเขามาไล่เฮานั่นแหละ ป๊าดโธ่ กูอันเป็นเจ้าโลก เป็นเจ้าชีวิตคน เป็นผู้กำหนดผู้ใดสิร่ำสิรวยเนาะ จั่งซั้นเด้ เป็นตาเตะปากคือหยัง จั่งซั้นเด้ คือมันคือยิ่งใหญ่คักๆ เด้ ภาษาป่าไม้ก็ดี ผู้ใหญ่บ้านหมู่นี้ คือผู้ซอยจั่งซี้ โอ้ย กระจอกงอกง่อยส่ำนั้นมันก็อ้างผิดกฎหมายหยังโลด หยังก็ดีเนาะ บ่จักผิดกฎแห่งกรรมบ่ เฮาบ่เอาเด้กฎหมายเดี๋ยวนี้ ถ้าว่ากฎหมายใดตรงไปตามคุณธรรมกับพระวินัย ก็เป็นอันเดียวกันได้ แม่นบ่ล่ะ แต่ถ้าบ่มีคุณธรรม กฎแห่งกรรมเด้สิเมี้ยนมึง มึงมาทำลายกู แม่นบ่ กูบ่ได้ออกไปเฮ็ดหยังกับไผเด้ กูสิเมี้ยนมึงคือกันเด้เนาะ จั่งซั้นเด้อพวกเฮา พระทุกองค์ให้ถือไม้คมแฝก เป็นไม้เท้า ถ้าเขามาน่ะ ฟาดแม่งโลด รุมตีแม่งเลย เนาะ ตาสิน บ่สะใจ ตาสินเป็นผู้ขับรถพาไป ตีแม่งนำเฮือนก็ได้ตั๊ว มันสิแม่งส่ำใด อยู่ถึงว่า การป้องกันตนเอง โลกซุมื้อนี้ แล้วก็อย่าไปคิดว่าผู้ใดสิมาปกป้องคุ้มครองเฮาเด้อ บ่มี ตัวเฮาเองล้วนๆ โลด ตัวเฮาเอง นั่นแหละ เตือนพวกข้าราชการ สู่คำว่าข้านี่ คือข้ารับใช้ เป็นผู้ให้ความรู้ จักว่าเป็นผู้ให้ความรู้ ให้ความประสานสมานมิตร เพื่อให้เกิดความเข้าใจในการดำเนินชีวิตซึ่งกันและกัน เมื่อเวลามีข้อคดี หรือข้อครหาผิดพลาดซึ่งกันและกันเด้ บ่แม่นเจ้าสิไปมีอำนาจอันใดอันหนึ่งเข้าข้าง เป็นอคติ เข้าข้างญาติ เข้าข้างเงิน เข้าข้างหมู่พวก เข้าข้างต่างๆ เด้ แม่นบ่ล่ะ นั่นแหละ ถ้าบ่มีคุณธรรมแล้วก็เบิดแนวที่น่าเกรงขาม บ่มี เฮาย้านคนมีคุณธรรม นอกนั้นเฮาบ่ย้านไผ ย้านแต่เจ้าของนี่แหละ บ่ได้ย้านคนอื่นมาฆ่าเด้ กูย้านแต่กูฆ่าเขาเท่านั้นเด้ แม่นบ่ ตาสิน นั่นแหละ เตือนข้าราชการทั้งหลาย รู้จักชำระหนี้แผ่นดินแหน่เด้อ อย่าเอาแต่ของแผ่นดินหลาย มันบ่เก่งไปทางใดดอกนา มันก็เกิดมาตายแม่งเสมอกันนั่นแหละเนาะ สูทั้งบาปแล้วก็กูก็แล้วกันนา นั่นแหละ ทหารก็ตาม ตำรวจก็ตาม สุดท้ายแล้วก็หนีบ่พ้นกรรม ทั้งกุศลกรรมและอกุศลกรรม ยุติธรรมเสมอ ที่มีจิตเจตนากระทำไว้แล้ว ฝังเอาไว้แล้ว ในจิตในใจ ในความรู้สึกนั้น ไม่หายไปไหน ทำกรรมใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป ถ้าเจ้าอยากหนีออกจากห่วงแห่งกรรม เจ้าต้องมาปฏิบัติธรรมเท่านั้น บัดนี้สิ่งที่หนีออกจากกรรมได้คือการปฏิบัติธรรม มาฟังสุตตมยปัญญา ฟังทำให้เกิดความเข้าใจ ฟังเพื่อให้เกิดความเทียบ ความเปรียบ ฟังเพื่อให้เกิดความเห็น ฟังแล้วก็สิได้เห็นทางในการออกจากการเวียนว่ายตายเกิด จักว่าล่ะ นั่นแหละ อริยสัจสี่ เป็นธรรมที่เฮ็ดให้สัตว์ทั้งหลายได้เห็นหนทางในการออกจากทุกข์ ทุกข์อันเกิดจากการเวียนว่ายตายเกิด ทุกข์สมุทัยนิโรธมรรค ที่พระพุทธเจ้าเพิ่นถาม ระหว่างไฟไหม้หัวกับการรู้อริยสัจสี่นี่ พวกเจ้าสิรีบดับอันใดก่อน จักว่าล่ะ คนส่วนมากก็ดับไฟอยู่แล้วเนาะ มันฮ้อน เฮาก็ดับทุกข์ด้วยอริยสัจสี่อยู่แล้ว แม่นบ่ล่ะ นั่นแหละ แต่ผู้ใดจะหนีออกจากห่วงแห่งกรรม มีทางเหมือนกัน ก็คือปฏิบัติธรรมเท่านั้น หนีออกจากโลกแห่งจินตนาการ หนีออกจากความคิด เพราะทุกสิ่งทุกอย่างคนเฮาสิเป็นไปตามความคิด ความคิดก่อเกิดอารมณ์ อารมณ์คือความยึดมั่นถือมั่น พอใจและบ่พอใจนั่นเอง ด้วยตัณหา ด้วยอุปาทานของเจ้าของเอง นั่นแหละ มันบ่มีอิหยังมากหรอกนะ ไผก็เลย ใหญ่ปานใดก็ตายเบิดแล้วล่ะเนาะ ไล่เบิ่งมาแหน่ ถ้าแม่นเฮาศึกษามาแหน่ กับพระพุทธเจ้าเฮาแหน่ หรือเจ้าเมืองต่างๆ ที่ว่ามา พระเจ้าปเสนทิ พระพิมพิสาร พระเจ้าลิจฉวี พระเจ้าหยังก็ว่าไป โชติกะเศรษฐีรวยที่สุด โชติกะเศรษฐีเป็นดุจดังรองจักรพรรดิน้อยๆ พุ้นล่ะ จั่งซั้นแล้วก็ตายแล้วเด้ล่ะเนาะ นั่นแล้ว ไล่มาเบิ่งติบัดนี้ เฮาเห็นเศรษฐีในซุมื้อปัจจุบันนี่ สตีฟ จ็อบส์ก็ตายแล้วเด้ล่ะเนาะ ก็เศรษฐีคือกันเด้ล่ะ ผู้เขาเฮ็ดหยัง โทรศัพท์บ่ จั่งซั้นแล้ว โอ้ ฮู้จักฮอดสตีฟ จ็อบส์ เว้าเดาไปถืกได้จั่งใดวะ นั่นแหละ ตาย สิ่งที่หามาได้ก็มาสร้างประโยชน์นั่นแหละเว้ย คำว่าตายนี่บ่แม่นว่ามันพ้นไปเลยเด้ ผู้ใดเป็นผู้ทุกข์กว่าหมู่น่ะ คนเฮามันทุกข์เพราะความคิดเด้ อันร่างกายนี่เป็นแค่เครื่องประกอบของใช้ซื่อๆ เด้ ทุกข์ของร่างกายคือว่าเจ็บปวดร้อนหนาวหิวแสบท้องหนึ่งเด้ เป็นความเจ็บความปวดความป่วยนี่หนึ่งเด้ แต่ความทุกข์จริงๆ อะ เกิดจากความคิดของแต่ละคน ที่ปรุงแต่งจินตนาการไป ในความอยากได้อยากดีนี่เป็นสร้างอารมณ์ได้ นี่เห็นบ่ นามธรรม คือความคิดนี่แหละ เห็นบ่ล่ะ คิดถึงผู้นั้นผู้นั้นผู้นั้นไป อยากตีอยากฆ่า อยากทำลายเขา แสดงออกทางร่างกาย กัดแข้วกัดคาง เตะพุ้นเตะพี้ เห็นบ่ ความคิดนี่แหละ ผู้ใดอยากออกจากห่วงแห่งความคิด ฮู้จักคำว่าสังสารวัฏบ่ล่ะ สังสาระน่ะ สังขะ สังสาระมาจากสังขารนั่นแหละ ความคิดทั้งหลายที่ปรุงแต่ง คนเฮานี่จมอยู่ในวงกลมแห่งความคิด จักว่านี่ จมเวียนวนอยู่ในวงกลมแห่งความคิด นั่นแหล้ว แหวกออกที่บ่คิดมันก็บ่ทุกข์พุ้นตั๊ว แม่นบ่ล่ะ เฮาคิดแนวนั้นแนวนี้แล้ว เฮาก็เฮ็ดไปตามความคิดเด้ แม่นบ่ นั่นแหล้ว เฮาสิเฮ็ดอันใดอันหนึ่ง เฮาก็ต้องคิดถึงอดีตซะก่อน เปรียบเทียบ อยากได้บ้านแบบนั้นเด้ อยากเฮ็ดแบบนั้นเด้ คือ แต่กับอนาคตสิเฮ็ดมันเป็นไปแบบนั้นเด้ นั่นแหละ สังสารวัฏ วัฏฏะแปลว่าหมุน แปลว่ารอบ แปลว่าวน แปลว่าเวียน วนเวียนอยู่ สังสาระ ความคิดทั้งหลายที่ปรุงแต่งในความอยากได้อยากดี อยากมีอยากเป็น หมุนเวียนรอบอยู่จั่งซั้น สัตว์ทั้งหลายจึงเวียนว่ายตายเกิดอยู่ในวัฏฏะสงสารนั่น จั่งซั้นแล้ว จั่งซั้น ถ้าผู้ใดอยากพ้นก็มาฝึกเอา มาเฮ็ดเอา บ่มีผู้ใดเฮ็ดให้กันได้เด้ตัวนี้ ความคิดนี่บังคับบ่ได้ เป็นอิสระ เห็นบ่ ร่างกายบ่ได้เป็นอิสระ ร่างกายนี่ ถ้ามีคนที่มีกำลังมากกว่า จับเฮาผูกไว้ มัดไว้ หรือฆ่าเฮาตายก็ได้ แม่นบ่ล่ะ แต่ว่าความคิดนี่ฆ่าบ่ตาย มันดิ้นไปของมันเนาะ จั่งซั้นตั๊ว เป็นอิสระเด้ความคิดนี่ อิสระไปในกิเลสตัณหานั่นแหละ คำว่าเป็นอิสระคือควบคุมบ่ได้ ไผก็บังคับบ่ได้ แต่ว่ายังบ่ทันได้เป็นอิสระจากกองการกิเลสเด้ ความคิดยังจมอยู่ในกิเลสวัฏ ยังจมอยู่ในกามวัฏนี่ คนเราจะเป็นไปตามความคิด คิดอยากได้นั่นนี่นี่ เรียกว่ากิเลสวัฏ กามวัฏคือการกระทำนั่นเอง เมื่อกระทำสิ่งใดลงไป จึงเรียกว่าวิบากวัฏ เห็นบ่นี่ คำว่าวัฏเบิดเอาโลด วัฏฏะ แปลว่าหมุนวน แปลว่าเวียน แปลว่ารอบ หมุนวนอยู่แต่เรื่องเก่าๆ เวียนอยู่แต่เรื่องเก่าๆ รอบอยู่แต่เรื่องเก่าๆ เด้ คำว่าวัฏฏะนี่ จักบ่ล่ะ กิเลสวัฏก็หมุนวนอยู่ในนี่แหละ กามวัฏคือการกระทำ จิตเจตนา เห็นบ่นี่ วิบากวัฏก็สิ่งตัวเองทำก็เอาไว้แล้วต้องรับ นั่นแหละวัฏ วัฏสาม มีอาการ 12 วัฏสาม กิเลสวัฏ กามวัฏ วิบากวัฏ อาการ 12 คือปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลาย ให้สัตว์เวียนว่ายตายเกิด จักบ่ล่ะ อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นเกิดวิญญาณ วิญญาณเป็นปัจจัยบังเกิดนามรูป นามรูปเป็นปัจจัยเกิดอายตนะ อายตนะเป็นเกิดผัสสะ ผัสสะเป็นปัจจัยเกิดเวทนา เวทนาเป็นปัจจัยเกิดตัณหา ตัณหาเป็นปัจจัยเกิดอุปาทาน อุปาทานเป็นปัจจัยเกิดภพ ภพเป็นปัจจัยให้เกิดชาติ ชาติเป็นปัจจัยให้บังเกิดชราและมรณะ โสกปริเทวทุกข์ ความทุกข์โศกต่างๆ อาลัยอาวรณ์รำพึงรำพัน ล้วนแล้วแต่มาจากชาติ แปลว่าเกิดนั่นเอง นั่นแหละ อวิชชาคือความไม่รู้ คิดดีก็ยึด คิดเลวก็ยึด ทั้งสองอย่างเป็นว่าความไม่รู้ หรือทั้งสองอย่างมันเอิ้นมันหลงก็ว่า นั่นแหละ ถึงปัจจัยมันเกิดสังขาร สังขารเป็นจะเกิดวิญญาณ เมื่อคิดแล้ว การรับรู้แห่งความรู้สึกพอใจบ่พอใจก็เกิด เมื่อมันพอใจแล้วบ่พอใจก็เกิด มันก็เป็นเหตุให้เกิด เมื่อเป็นนามแล้วมันก็เป็นรูป เป็นรูปเป็นร่างไปตามกรรมที่กับตัวเองกระทำไว้ เรียกเอิ้นว่านามรูป เมื่อสร้างนามรูปได้เรียบร้อยแล้วก็เกิดกลายเป็น ออกจาก ถ้าเป็นคนก็ออกจากท้องแม่มาแล้วก็มีอายตนะ ตา หู จมูก ลิ้น กาย แล้วก็มีรองรับตัวเดียวก็คือใจ รวมสรรพสิ่งลงที่ใจ และอายตนะเป็นปัจจัยมันเกิดผัสสะ คือการเห็น เราซังเลยฮักเลยก็มี ตาเห็นรูป ซังเลยฮักเลยก็มี พอใจแล้วบ่พอใจปั๊บ หูได้ยินเสียง พอใจเลยบ่พอใจเลยก็มี แม่นบ่ล่ะ ตา หู จมูก กลิ่นเหม็นหรือหอม พอใจแล้วบ่พอใจเลย นี่เอิ้นว่าผัสสะ ตา หู จมูก ลิ้น กาย ใจเป็นผู้รองรับ เป็นผู้สะสม เป็นผู้บันทึก เกิดเวทนาบ่ล่ะ เวทนาก็สุขมั่งทุกข์มั่ง บ่สุขบ่ทุกข์มั่ง แต่ว่าส่วนมากอุเบกขานี่หายาก สิเบิ่งดีๆ เด้อ เฮาสิวางจิตเป็นกลางแบบอุเบกขานี่ยาก อุเบกขาโลกกับอุเบกขาธรรมมันคนละอย่างกัน เวทนาเป็นปัจจัยบังเกิดตัณหา เมื่อมีความรู้สึก คนเฮาก็ยึดเอาความพอใจนั่นแหละ มาเป็นตัณหา มาเป็นความอยาก ตัณหาสาม และกามตัณหานี่ ความพอใจในรูป รส กลิ่น เสียง เป็นเหตุเป็นปัจจัยให้เกิดภวตัณหา ไปสู่ภพต่างๆ เป็นรูปเป็นร่างไปตามภพต่างๆ บางทีก็ไปสู่วิภวตัณหา คือความบ่พอใจ ความบ่พอใจ ความขัดเคืองใจได้วิภวตัณหา จักบ่ล่ะ และเป็นปัจจัยบังเกิดภพ กามภพ รูปภพ อรูปภพ เมื่อคิดแล้ว เมื่อกระทำแล้ว จิตสุดท้ายตายก็ไปสู่ภพต่างๆ กามภพมั่ง รูปภพมั่ง อรูปภพมั่ง กามภพก็นี่แหละ สวรรค์ ลงมาหาสัตว์เดรัจฉานและนรก จักบ่ล่ะ รูปภพก็คือหมู่พรหมทั้งหลาย อันได้ฌาน อันทรงฌาน อันเจริญฌานก็ว่าไป อรูปภพก็เหมือนกัน ผู้ได้ฌานอันเป็นบ่มีรูป เนี่ย ภพเป็นปัจจัยมันเกิดหยังล่ะบัดนี้ ชาติบ่แม่นบ่ เนาะ มันข้ามอยู่แล้ว อันนี้เว้าข้ามอยู่ ตัณหาเป็นปัจจัยมันเกิดอุปาทาน อุปาทานคือความยึดและความยึดมั่นถือมั่นในตนเอง อุปาทาน เรื่องอุปาทานสี่ก็ว่าไป จั่งซั้นแหละ ทิฏฐุปาทาน เอาความเห็นเจ้าของเป็นไง ตามความพอใจ กามุปาทานก็รวมอยู่ในนี้ สีลัพพตุปาทานก็คือ ความที่ได้ยินได้ฟังได้รู้ได้จำได้เป็นมาพร้อม แล้วก็เกิดอัตตวาทุปาทาน คือความรู้สึกที่มันแสดงออกนะ อุปาทานเป็นปัจจัยมันเกิดภพ ไหลไปสู่ภพ กามภพ รูปภพ อรูปภพเป็นปัจจัยมันเกิดชาติ ชาติแปลว่าเกิด เกิดแล้วตามกรรมที่ตัวเองกระทำไว้ เป็นสัตว์เดรัจฉานมั่ง นี่เป็นรูปเป็นร่าง เปลี่ยนรูปเปลี่ยนร่างตามกรรมที่ตัวเองกระทำไว้นี่ เป็นนรกมั่ง เปรตมั่ง เป็นมนุษย์มั่ง เป็นเทวดามั่ง นั่นบ่ล่ะ จั่งซั้นแหละ ขึ้นชื่อว่าชาติ แปลว่าเกิด เกิดแล้วที่มีหน้าที่แก่เจ็บตายเท่านั้นเนาะ ถ้าเกิดแล้วเป็นแบบนั้น เทวดาก็แก่เจ็บตายคือกันนั่นแหละ จั่งว่าล่ะ จั่งซั้นแหละ แต่ว่าผู้ใดอยากออกจากห้วงแห่งความคิดได้ ก็อาศัยลมหายใจเด้อ อาศัยนี่ อานาปานสติ หลอกความคิดให้มาคิดถึงลม ปกติคนคิดนี่คิดถึงอดีตเบิดนั่นแหละ บ่มีผู้ใดคิดถึงอนาคตในมื้ออื่นได้ดอก แม่นบ่ล่ะ บ่มีก็แล้วกันนะ คิดถึงอดีต คิดถึงเรื่องเก่าๆ นั่นแหละ ถ้าอยากละกรรมเก่าได้ จะตัดกรรมเก่าได้ ก็อย่าคิดถึงเรื่องเก่าๆ เนาะ นั่นแหละ เพิ่นก็ยังใช้วิธีสอนพวกเฮาให้ใช้กุศโลบายในการรู้ลมหายใจนั่นแหละ เฮ็ดไปเรื่อยๆ ทำบ่อย ทำมาก ทำให้ชิน ทำให้เป็นดุจดังญาณ มันก็รู้ มันก็เห็นวิธีของมันเองนะ แต่เฮาอย่าไปคิดว่าสิใช้กรรมจนเบิดซะก่อน กูจั่งสิเข้านิพพานเด้อ บ่มีทางเด้ มันหลายคักปานนี้ มันเกิดมา 100 ล้านอสงไขยแล้วเด้ ไผก็ดี โลกนี้เกิดดับนับประมาณบ่ได้ พุทธเจ้าก็เป็นสิ่งที่เกิดยากที่สุดในทุกอย่าง ในห้วงกาลเวลาทั้งหลาย สิ่งที่เกิดได้ยากแห่งกาลเวลาทั้งหลาย อันหาประมาณได้ คือพระศาสดาสัมมาสัมพุทธเจ้า ธรรมมีอยู่แล้วเป็นแบบนั้น แต่บ่มีผู้ใดค้นพบ เรียกว่า จนพุทธเจ้าสละตัวเอง สมัยเสวยชาติเป็นโพธิสัตว์ อย่าลืมว่าพระโพธิสัตว์นี่เกิดเพราะรู้ แต่ว่าพวกเฮาเกิดเพราะความไม่รู้ จักบ่ล่ะ เกิดเพราะรู้ เกิดเพราะรู้ทุกข์ในวัฏสงสารเด้ แล้วก็เกิดความเมตตาสงสารกับหมู่สัตว์ จึงสละตัวเอง ยอมสละตัวเอง รับทุกข์ทรมานมาตลอด เพื่อสินำธรรมะเข้าสู่จิตใจของคน ของสัตว์ นำธรรมะ พาเฮ็ดทาน พารักษาศีล พาบำเพ็ญเพียรภาวนา แล้วก็นำด้านปัญญาต่างๆ แนะนำต่างๆ พาอด พาทน พาเพียร พาตั้งใจ สัจจะ พามีเมตตา จนถึงว่าให้รู้โทษ หรือให้รู้คุณของอุเบกขา แล้ว สัตว์ทั้งหลายเกิดมาด้วยความไม่รู้ เข้าใจบ่ล่ะ เกิดมาเพราะความบ่รู้ เกิดมาเพราะความปรารถนาสุข ไม่รู้ว่าความปรารถนาสุขนั่นแหละคือทุกข์ เห็นบ่ล่ะ ส่วนพระพุทธเจ้า สมัยเสวยชาติเป็นโพธิสัตว์ก็ซ่าง เกิดเพราะรู้ รู้อริยสัจพร้อม บ่แม่นว่าบ่รู้ รู้อนิจจังทุกขังอนัตตาพร้อม รู้ปฏิจจสมุปบาทพร้อม รู้เหตุแห่งการเกิดและรู้เหตุแห่งการดับพร้อม แต่ว่าพระองค์บ่ไป แม้นอยากไปก็ไป แม้นไม่อยากไปก็ไม่ต้องไป สละตัวเองมาซื่อว่าสิเกิด ในห้วงกาลเวลาเนี่ย สิ่งที่ยาวไกลที่สุดคือ หาประมาณบ่ได้ของคือกาลเวลา นั่นแล้ว จั่งซั้นน่ะ อสงไขยกัปแห่งกาลเวลานี่ พวกเฮาบ่ต้องรู้เลย บ่อธิบายหยังก็บ่เข้าใจกันแล้วกัน อสงไขยแห่งกาลเวลา เป็นของที่ประมาณไม่ได้ กัปยังพออุปมาอุปไมยประมาณได้ จักว่าล่ะ อสงไขยในระดับหนึ่งสามารถประมาณได้เหมือนกัน แต่พวกเฮาประมาณบ่ได้ นับบ่ได้ สำหรับมนุษย์ พวกอื่นนับได้ พวกอื่นเขาอาจสิคำนวณออกมาได้ แต่ว่าพวกเฮาบ่สามารถรู้ได้นะ บ่ถึง เขาบ่ถึง เนี่ย อสงไขยแห่งกาลเวลา ยาวขนาด คือเป็นแบบนั้น แช่อยู่อย่างนั้นเด้ จักว่านี่ พวกนี้แหละ แต่พระพุทธเจ้าเฮา พระเจ้ารู้แต่สมัยเสวยชาติโพธิสัตว์ว่าแฮงนั่นแหละ จึงนำพาแต่ละคนเสียสละเด้ มันธรรมดาเด้ มีอิหยังที่ลึกกว่านั้นอีก ที่พวกเฮาบ่คิดคาดบ่ถึงดอก เนาะ ตั้งแต่เขาด่านี่กูก็สูนคักแล้ว แม่นบ่ สูนคักแล้ว กูสิฆ่ามึงคักแล้วเด้ สิได้ไปเสียดเสี้ยวอิหยังกับสิ่งที่เพิ่นถิ่มมาเนาะ แล้วตั้งแต่แย่งขนมนมเนยกันอยู่ในครัวก็บ่แฮงแล้ว สิเอาถาดฟาดหัวกันบัดนี้ จั่งซั้นแหละ แย่งความเห็นกันว่ากูถูก โอ้ย ก็บ่แฮงแล้วแหม เนาะ แต่ว่าเพิ่นถิ่มได้ทุกอย่างเด้ นั่นแหละ ว่าให้เป็นหยังเฮาคือให้คิดถึงบุญคุณเพิ่น ถ้าบ่มีเพิ่นเฮาก็บ่ฮู้เด้นี่ แม่นบ่ ถ้าบ่มีเพิ่นเฮาก็บ่สามารถนำธรรมที่มันมีอยู่แล้วมาแสดงได้ ถ้าบ่มีพระโพธิสัตว์ก็บ่มีพระพุทธเจ้า ถ้าบ่มีพระพุทธเจ้า ธรรมก็เกิดขึ้นบ่ได้ ทั้งๆ ที่มันมีอยู่ ถ้าบ่มีพระสงฆ์คนก็บ่รู้คือกัน ว่าพระพุทธ พระธรรม พระสงฆ์เป็นของที่ขาดจากกันบ่ได้ เป็นก้อนเดียวกัน แม่นบ่ล่ะ มีแต่พระปัจเจกเพิ่นก็รู้ แต่เพิ่นก็หนี เพิ่นบ่สอนไผเด้ แม่นบ่ นั่นแหละ เนื่องด้วยที่เขาว่า ผมถือเอาเฉพาะพระพุทธกับพระธรรมได้บ่ ได้ แล้วแต่มึง แต่ว่ามึงอย่าคิดว่ามึงสิสมบูรณ์ เพราะว่านั่นแหละคือความยึดมั่นถือมั่น ไม่อาจสามารถพึ่งตัวเองได้ พระสงฆ์หมายถึงสงเคราะห์ ก็คือตนนั่นเอง แม่นบ่ล่ะ แล้วถ้าพระสงฆ์บ่นำธรรมมาสอน ไผสินำมาสอนเดี๋ยวนี้ แม่นบ่ พวกที่เขาอันเรียนนั่นนี่มาแล้วมาด่าพระอยู่ สูเรียนมาจากไส แต่ว่าเรียนมาจากพระไตรปิฎกที่พระสงฆ์จดจารึกบันทึกขึ้นไว้เนาะ ซั่นแล้ว แต่สิถือเอาแต่นั้น ความถือของสูแล้วมันหนักเนาะ ซั่นแล้ว จะไปจริงจังกับแมงดาละ โลกเขาไว้เหยียบ เขาบ่ได้แบกหรอกเนาะ เอา สมาทาน